परम शांति। देखिए, जो आपका क्वेश्चन है कि क्यों जो है ह्यूमन बीइंग मनुष्य जो है बार बार धरती पे अगेन एंड अगेन धरती पे आता रहता है, जन्म लेता रहता है। देखिए, इसके बहुत सारे रीज़न हैं, हमें समझने होंगे। कि सबसे पहला रीज़न तो ये है कि हम अपनी फ्री विल को यूज़ नहीं कर रहे हैं। हमने अपना पक्का मन और हमारे क्या बोलते हैं पक्का इरादा नहीं बनाया कि अब हम धरती लोक से हमारा आखिरी जन्म है। हमने उस रास्ते पे चलने की कोशिश नहीं की जिस रास्ते पे हमें चलना चाहिए। तीसरा, मन छोटे छोटे सुख को भोगने के बाद फिर सुख की कामनाएं करने लगता है, मतलब कामनाओं की नदी से बह के बाहर नहीं निकल पाता मनुष्य। चौथा, जो कर्म बंधन है वो खत्म करने की ओर वो आगे नहीं बढ़ता। मेंटली वो इतने कर्म बंधन बनाता रहता है कि कहीं ना कहीं वो अपने ही लिए ही जाल बिछाता है। छठा, जो परमात्मा के ऊपर जो पूर्ण श्रद्धा विश्वास और जो भाव होना चाहिए और उनका जो ज्ञान है उस ज्ञान को वो समझ नहीं पाता। तो जो जो ज्ञान है, एक बार अगर आत्मा को बेहद का ज्ञान समझ में आ जाए, उसके पक्के इरादे बन जाए, उसके कर्म बंधन में नए कर्म बंधन बनने खत्म हो जाए, मतलब अकर्ता बन के ही वो कर्म करे, नए कर्मों की जाल ना बुने, छोटे छोटे सुख भोगने की कामनाएं छोड़ दें और सिर्फ एक ही इरादा हो, बस बेहद के विश्व में जाना है, बेहद की दुनिया में जाना है, मृत्यु लोक को छोड़ना है, बेहद के परम पिता को पाना है। और बेहद के परम पिता जो स्वरूप में है उस स्वरूप को मुझे पाना है। ये अगर आत्मा बार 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 संकल्प करती रहे, दिन में हजारों लाखों बार संकल्प करे, तो मैं ये मानता हूँ कि उसके आत्मा में जो कर्म बंधन के जो जो कर्म बंधन उसके सामने आ रहा है, वो कर्म बंधन 100% धीरे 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 वो आने वाले कर्म निस्तेज हो जाएंगे। मतलब उसमें इतनी पावर नहीं रहेगी कि वो आपका आपकी आत्मा को हिला दे, आपके मन, आपकी बुद्धि और आपके संस्कार तीनों को वो नहीं खराब कर पाएंगे। तब हमारी आत्मा में इतना बल बढ़ेगा, हमारा आत्मा में इतना बल बढ़ेगा कि हमारी जो फ्री विल है, जो हमारा बेहद की दुनिया में जाने का जो संकल्प है, जो अमर लोक में जाने का संकल्प है, इतना मजबूत हो जाएगा, इतना नेक और इतना पावरफुल हो जाएगा, तो इस धरती की मोह माया प्रेम वासना काम क्रोध लोभ मोह अहंकार, ये सभी चीज़ से वो जल्दी ही मुक्त हो जाएगा। और जब ये स्थिति आती है आत्मा की, तो फिर दुनिया की कोई भी ताकत ऐसी नहीं बचती जो उसको इस धरती लोक में खींचने के लिए या उसको नया जन्म लेने के लिए मजबूर करे। तो ये बात बहुत ज़रूरी है कि इस राह पे इंसान चल पड़े, छोटी मोटी चीज़ों की बातें छोड़ दे, छोटे मोटे चीज़ों की प्राप्ति के बारे में छोड़ दे, स्ट्रॉन्ग संकल्प, अंत मते सो गति वाला जो बोलते हैं। लेकिन अंत मते सो गति सिर्फ मृत्यु के समय की नहीं, हमें तो अभी से आज से यही संकल्पों के साथ जीना चाहिए, तब जाके हमारा अंत मते सो गति भी यही संकल्प होगा और तभी हमारी आत्मा की गति बेहद के परमधाम की ओर होगी। పరం శాంతి. అనంత్ భాయ్ యొక్క మెసేజీ ఇప్పటి వరకు హిందీలో విన్నారు. అన్నయ్యని ప్రశ్న వేస్తున్నారు, భూమి మీదకి మాటి మాటికి జన్మ తీసుకునేందుకు గల రహస్యం ఏంటి అని. దానికి అన్నయ్య సమాధానం చెప్తూ ఉన్నారు, మానవులు భూమిపైకి మాటి మాటికి ఎందుకు జన్మ తీసుకుంటూ ఉన్నారు అనే దానికి చాలా కారణాలు ఉంటాయి. మనం దాన్ని అర్థం చేసుకోవాలి. ఒకటి, ఫస్ట్ కర్మ సిద్ధాంతం. కర్మ అనుసారంగా జన్మలు లభిస్తూ ఉంటాయి. కర్మల ఖాతాని పూర్తి చేసుకోవటానికి ఎవరితో ఎప్పుడు ఎక్కడ ఎలా కర్మ సంబంధం ఉంటుందో అవన్నీ తీర్చుకోవాల్సి వస్తుంది. దానికోసమే జన్మ తీసుకుంటాం. రెండో నెంబరు పాయింట్, మనం మన ఫ్రీ విల్ని ఉపయోగించుకోవటం లేదు. అనగా మనం భూమి పైన ఇప్పుడు లాస్ట్ జన్మలో ఉన్నాము అనేటువంటి గట్టి నిర్ణయాన్ని తీసుకోవటం లేదు. దీనికి తగ్గట్టు కర్మలు చేయటం లేదు.
మరి అంతిమ జన్మ అంటే అన్నిటి యొక్క కాతాలని సమాప్తి చేసుకునేది కూడా ఉంటుంది కదా, దాని తగ్గట్టు కర్మలు చేయాలి. ఇలాగా జన్మలు లేకుండా చేసుకునేటువంటి విధానం అనుసరించడం కూడా చేయటం లేదు, అందుకే జన్మ మరణ చక్రంలోకి వస్తూ ఉంటారు. కర్మానుసారంగా జన్మలు అన్నట్లు జన్మ రాకుండా ఎలా ఉంటుంది అని అనుకుంటారు. మరి జన్మ రాకుండా ఉండటానికి కూడా ఒక మార్గం ఉంటుంది, ఆ మార్గం అనుసారంగా నడిస్తేనే ఇంకా జన్మలు ఉండవు. ఆ మార్గం ఏమిటో అనేది జ్ఞానం ఇక్కడ చెప్తూ ఉంటుంది. రెండో కారణం, చిన్న చిన్న కోరికలు అనుభవిస్తూ ఉన్న కారణం వల్ల భోగ వాసనలు పెరిగిపోతూ ఉంటాయి. ఇక వాటిలోనే ఎప్పటి కొట్టుకుపోతూ బయట పట్టడానికి ప్రయత్నం చెయ్యరు. మరి ఆ వాసనలు సూక్ష్మ శరీరంలో ఉంటాయి. సూక్ష్మ శరీరం వదిలేసినప్పుడు ఆత్మతో పాటు ఉంటుంది. ఆత్మకు మరి జన్మ మరణాలను తీసుకొచ్చేది ఈ యొక్క వాసనలే కదా, అందుకని వాటి నుండి బయటపడటానికి ప్రయత్నం చేయని కారణం వల్లే మాటిమాటికి జన్మలు తీసుకోవాల్సి వస్తుంది. నాలుగో కారణం, కర్మ బంధన కతం చేసుకునే ప్రయత్నం చేయటం లేదు. ఎప్పుడైతే జన్మకు కారణమైన బంధనాలు ఖాతాలని సమాప్తం చేసుకోమో అంతవరకు ఈ జన్మ మరణ చక్రంలోకి రావాల్సే వస్తూ ఉంటుంది. మెంటలీగా ఎంతో కర్మ బంధనాలను చాలామంది తయారు చేసుకుంటూ ఉంటారు, దానివల్ల జన్మలు రావటానికి ఆ వలలో ఇరుక్కుపోవాల్సిందే కదా. ఇంకొకటి, పరమాత్మ పైన విశ్వాసము అనేది శ్రద్ధ, నమ్మకము, భావన ఎంతైతే ఉంటూ ఉంటుందో ఉండాలో అంత ఉంచుకోవటం లేదు, అంత పెట్టుకోవటం లేదు. భగవంతుణ్ణి నమ్మితే ఆయన జ్ఞానాన్ని విని ఫాలో చేస్తే ఆయన ముక్తి ఇస్తాడు, జీవన్ముక్తి ఇస్తాడు అని మరి శాస్త్రాల్లోనూ ఉన్నది, జ్ఞానంలోనూ ఉంటుంది. మరి మీ ఆత్మకు జ్ఞానం అందితే ఈ యొక్క జన్మ మరణ చక్రం నుంచి బయటపడే విధి విధానం అర్థమవుతుంది. బేహద్ జ్ఞానం అర్థమైతే పక్క లక్ష్యం కర్మ బంధనాల నుండి విముక్తి కావాలి అనే లక్ష్యం తీసుకుంటే సమాప్తం చేసుకోగలుగుతూ ఉంటారు. కొత్త కర్మ బంధన తయారు చేసుకోవటం కూడా సమాప్తం అవుతూ ఉంటుంది. మీరు ఇక్కడ ఈ శరీరంలో ఈ జన్మలో ఉంటూ అకర్తగా ఈ కర్మ చేస్తే కర్మజాలం నుండి బయటపడతారు, తయారు కాకుండా చూసుకోగలుగుతూ ఉంటారు. ఇంకా చిన్న చిన్న కోరికలైనా సరే తీర్చుకోవాలనే సంకల్పాన్ని వదిలిపెట్టాలి ముందు. ఈ పంచతత్వాల ప్రపంచంలో జన్మ మరణ చక్రంలో ఇరుక్కుపోకూడదు, నేను బేహద ప్రపంచంలోకి వెళ్ళాలి, మృత్యు లోకాన్ని వదలాలి అనేటువంటి దృఢ నమ్మకము, విశ్వాసము, లక్ష్యం ఉంటే తప్పకుండా జన్మ మరణ చక్రంలోకి రాకుండా ఉండగలుగుతారు. బేహద్దు పరంపితను తెలుసుకోవాలి. దీనికోసం బేహద్దు పరంపితను తెలుసుకోవాలి, బేహద్దు ప్రాప్తిని పొందాలి అనే ఒకే ఒక కోరిక పెట్టుకుంటే ఇక మీకు జన్మలు అనేవే ఉండవు, రావాల్సిన అవసరమూ ఉండదు. దీనికోసం బేహద్దు పరంపిత ఎక్కడ ఉన్నారు, ఏ రూపంలో ఉన్నారు, ఆయన ఎవరు, ఏమిటి అని పరిపూర్ణంగా తెలుసుకోవాలన్న సంకల్పం మీరు చేస్తూ ఉంటే రోజుకి మాటి మాటికి వేల సార్లు, లక్షల సార్లు ఆలోచిస్తూ ఉంటే తప్పకుండా ఆల్మైటీ అథారిటీని, బేహద్ పరంపితను తెలుసుకోగలుగుతారు. ఆత్మలో ఉన్న కర్మ బంధనాలన్నీ కూడా నిస్తేజం అయిపోతాయి, అన్నీ కూడా నిర్వీర్యం అయిపోతాయి. ఇక రాబోయే కర్మ బంధనాలు కూడా మీ మనసును ఏమీ కదిలించలేవు, మన్ బుద్ధి సంస్కారాలని ఖరాబు చేయలేవు. ఇలా బేహద్ పరంపిత జ్ఞానంతో మీ ఆత్మకు బలం వస్తుంది. అంటే ఎంతెంతగా బేహద్ జ్ఞానాన్ని అర్థం చేసుకుంటూ ఉంటారో ఆత్మకి బలం చేకూరుతూ ఉంటుందనుకోండి, కర్మ బంధనాలు మిమ్మల్ని ఏమీ చేయలేవు, మిమ్మల్ని ఎవ్వరు మీ మనసును కానీ బుద్ధిని కానీ సంస్కారాన్ని కానీ ఖరాబు చేయలేవు. అప్పుడు మీరు ఫ్రీ విల్ని ఉపయోగించుకోగలుగుతారు. అంటే ఇక నేను జన్మ మరణ చక్రంలోకి రాను, బేహద్దు పరంపదాన్ని పొందుతాను,
బేహద్దు ప్రపంచంలోకి వెళ్తాను అనే సంకల్పాన్ని దృఢంగా పవర్ఫుల్గా చేసుకోగలుగుతారు. ఈ భూమిపైన ఉన్న మోహం మమకారాలు, వాసనలు, కామ క్రోధ లోభ మోహం నుండి చాలా త్వరగా ముక్తులవుతారు కూడా. ఇక జన్మలు తీసుకోవటానికి కారణాలే ఉండవు. మోహ మాయ నుండి అతీతంగా అయిన వారికి ఈ భూమిపైకి మరలా లాగబడటానికి ఏ శక్తి కూడా ప్రయత్నం చేయదు, చేసినా వాళ్ళ వల్ల కాదు. జన్మ తీసుకున్నటకు బలవంతం కూడా ఎవ్వరూ చేయరు. ఎందుకని? కర్మల ఖాతాలే లేవు, ఇక ఎందుకు జన్మ? అందుకని మీరు ఈ యొక్క పాయింట్స్ని ధారణ చేస్తూ సదా మన చింతన చేసుకుంటూ జన్మ మరణ చక్రం నుండి విముక్తి కావాలి అని సంకల్పం చేయండి. ఈ బేహద్ జ్ఞాన మార్గం అనుసారంగా నడుస్తూ చిన్న చిన్న విషయాలను వదిలివేయండి. అంతిమతి సోగతి అనేటువంటి స్ట్రాంగ్ సంకల్పం తీసుకోండి. అంటే ఎప్పుడో అంతిమంలో చనిపోయేటప్పుడు స్మృతి చేస్తే చాలు అనుకోవటం కాదు, ఇది చిరకాల అభ్యాసం కూడా ఉండాలి. ఈ రోజు నుండే కాదు, ఈ క్షణం నుండే ఈ యొక్క లాస్ట్ సంకల్పం చేయాలి. ఏమని? అంతిమతి సోగతి అనేటువంటి దృఢ సంకల్పం చేసుకుంటే మీకు తప్పకుండా ఆత్మకు గతి, సద్గతి లభిస్తూ ఉంటుంది. అచ్చా, పరమశాంతి, నమస్తే. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. జనమరణ చక్రంలోకి రాకూడదు అనుకున్న వాళ్ళందరికీ కూడా జ్ఞానోదయం కలిగించడానికి మీరు ఈ వీడియోని షేర్ చేయండి. బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేస్తే మీకు ఇటువంటి అమూల్యమైనటువంటి మోటివేషన్ వీడియోలు చాలా ఉన్నాయి. వాటితోటి మీరు జన్మ మరణ చక్రం నుండి విముక్తి కాగలుగుతారు, పరంపదాన్ని పొందగలుగుతారు. అచ్చా, ధన్యవాదాలు. పరం శాంతి.